굴거리나무는 굴거리나무가의 상록교목으로 높이는 10m, 지름은 30cm 정도 자라지만 대체로 소교목상을 보입니다. 수피는 회갈색이며 평활하고 타원형의 피목이 발달합니다. 잎은 가지 끝에서 좁은 간격으로 어긋나게 달리며 장타원형이고 길이는 8-20cm 정도 됩니다. 표면은 진한 녹색이고 뒷면은 분백색을 띕니다. 잎자루는 3-6cm 정도로 길고 붉은빛이 돕니다. 봄철 새잎이 나온 뒤 묵은잎이 한꺼번에 지는데 이 모습이 마치 자리를 양보하는 것 같다고 해서 개명소라 부르기도 합니다. 제가 관찰해 보니 자리를 양보하는 데는 상당히 많은 시간이 흘렀습니다. 암수 딴 구르며 꽃은 5월에서 6월에 잎 겨드랑이에서 나온 총상꽃 아래에 달려서 핍니다. 열매는 난영상의 타원형으로 11월에서 12월 남흑색으로 잇고 분백의 분이 생깁니다. 국명의 유래는 제주방은 굴거리낭에서 유래했다고 합니다. 굴거리낭이란 숲속의 군락을 이루거나 일정한 지역에 모여서 자라는 나무라고 풀이 됩니다. 그 밖에도 굳거리나무가 굴거리나무로 변했다는 설이 있는가 하면 묵은잎이 쳐져있는 모양이 마치 사람이 고개를 푹 숙이고 있는 모습과 같다고 하여 한자 구불굴자 즉 고개를 숙이고 산다는 의미로 굴거에서 유래했다는 설도 있습니다. 전라북도 전라남도 제주도에 분포하며 자생북한지인 전라북도 내장산의 굴거리나무 군락지는 천연기념물로 지정되었습니다. 국외로는 중국, 타이완, 일본, 베트남에도 분포합니다. 잎과 껍질은 약용하는데 어린 나무 잎이 만병처와 비슷하여 혼동을 하는 경우가 덜어 있습니다. 점굴거리나무는 굴거리나무가의 상록교목으로 높이는 10m, 지름은 30cm 정도 자라지만 굴거리나무처럼 대체로 소교목상을 보입니다. 수피는 회갈색이며 평활하고 타원형의 피목이 드물게 나타납니다. 장타원형의 잎은 가지 끝에서 좁은 간격으로 어긋나게 달리며 길이는 약 7-11cm 정도로 굴거리나무보다 작습니다. 표면은 진녹색, 뒷면은 연한 녹색을 띕니다. 잎자루는 연한 홍색 또는 연녹색을 띄고 그물맥이 뚜렷한 것이 특징입니다. 암수 딴구르며 꽃은 5-6월에 잎계드랑이에서 나온 총상꽃자래에 달려서 빕니다. 열매는 타원형이며 12월에서 이듬해 1월 남흑색으로 있고 하얀 밀가루 같은 분가루가 생깁니다. 전라남도 도서 및 제주도의 산지에 드물게 분포하며 국외로는 일본과 타이완에 분포합니다. 다음은 굴거리나무와 좀굴거리나무의 다른 점을 정리해 보겠습니다. 첫째, 굴거리나무는 좀굴거리나무보다 잎이 크고 잎자루가 진홍색입니다. 둘째, 굴거리나무 암술머리는 적색이지만 좀굴거리나무 암술머리는 미백색을 띕니다. 셋째, 좀굴거리나무보다 굴거리나무의 층맥수가 훨씬 많습니다. 넷째, 굴거리나무보다 좀굴거리나무의 그물맥이 뚜렷합니다. 다섯째, 굴거리나무 열매는 아래로 쳐지지만 좀굴거리나무는 하늘을 향합니다. 여기까지 굴거리나무와 좀굴거리나무에 대해서 알아봤습니다. 호림TV의 난데수정소기는 이어집니다. 끝까지 함께 해주셔서 대단히 감사합니다.